আমারে যে 70 হাজার ফুরাইছিলাম, কুন দিতে? মারি লাইছে রে, তোরে বে ইনো নায়, বে হনো কইতে কইছি, ইনো বে কস কি বে, আমার টেকা দিতে, টেকা। আল্লাহ দুয়াই রে বো, ইতা কিতা করলাম রে বো, ইতা কিতা করলো? 2 লাখ টেকা কাল্লু কাফিরে কিতা কইয়া নিল, আর এখন কিতা করের? যাই চাই দেখি, আইজ ভাই নিয়ে গিয়া। ইয়া আল্লাহ, বড় ভাই সাহেব, বড় ভাই সাহেব রে গিয়া কই, কেরামত আলী আর। আল্লাহ, দূরে যাই। ও বড় ভাই সাহেব। কেরামত আলী আর, কেরামত আলী, কেরামত আলী আর ভাই। লে, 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 বড় ভাই, বারো ইসলাম, দৌড়িয়া আর অমকে। ই কামড়ি বলার আইবার সময় পাইছে নি? না, অমকে আর, অমকে বারো ইসলাম। তুই কই গিয়া কইস বাড়িত না, বাড়িত না। আচ্ছা, আচ্ছা, আমি গিয়া কইম বাড়িত না। কইস বাড়িত না, কইস তাইন মরি গেছইন, কইস। আচ্ছা, আচ্ছা। কইস মরি গেছইন। আর হিলে ইসে জানে। আল্লাহ দোয়াই রে। এই, কাল্লু বাড়িত নি? না, ভাই সাহেব তো বাড়িত না, সকালে কানো বাড়ি গেছইন। আল্লাহ দোয়াই রে বাবা, কি জাত লাম্বা লাম্বা মাতি আমার টেকা 2 লাখ আনলো রে। আমি মরি গেছি রে। যাক, কিন্তু টেকা কিলা লইতাম আমি জানি। কইস, টেকা গুন দিলাই তো। আমার আর এই লাম্বা দৌড় ফালায় না। আক্কো, আমি আইলে কইমু। বুঝছো? আচ্ছা, যাও। ও ভাই সাহেব, আইসলো, বিদায় দিলাইছো ভাই দিয়া। বেটারে বিদায় দিছি, ইতা বেটা যে গরম গরম মাতিছে। বেটা কইছে, বেটারে লাম্বা দৌড় ফালাইতায় না। কিতা একটা সমস্যা। টেকা গুনতা দিলাইতায়। কোন বিপদে নি বলে, যাইমু গিয়া লাইন করি বিদেশ যাইমু গিয়া, নাইলে ইলা চলা দেই না দেশর ইয়া, কোনো অসুবিধা হইছে না বুঝাইতে তো তোর? না, বুঝাইতে কোনো অসুবিধা হইছে, যা গরম গরম মাতিছে। গরম গরম মাতছে না? ও। আমার তো চলা দেশে মুশকিল হইছে। এখন খোঁজা বাদি দিতাম না। বাজারো গেছে বেটা, বাজারো রাস্তা পায়, ওবাদি গেছে। ওবাদি গেছে। ও, ওবাদি গেছে। তুই বাদি ফেরবো না, আজকে বাদি বন্ধ রাইলে ইলে যাওয়া লাগবো। আমি ওবাদি আর গিয়া। আচ্ছা, ওবাদি যাও কি তুমি? আর তুই আয় না নি। কইস তাইন তো মানে গেছে কাল বিদেশ গেছে, ওলা কইলাই। গোরা রাগিতে বুঝছো, তুই খেয়াল রাখিস, গো আইনি। আচ্ছা, আমি খেয়াল রাখবো। আইলে ফোন মারিস, আচ্ছা, আইলে ফোন মারবো আমি, যাও। আল্লাহ, যাই দেরি হয়ে গেছে মনে হয়। এলা, চাচা। হ্যাঁ। ইটা বেটা বাতি যায়। কানো যাইতে? না, ইটা আমার বিচার এখানো। তুই বুঝে বুঝত বুঝত করস কি? না, বুঝত বুঝত না কইয়ার। বহুত তো জিও করলায়। এখন যাইতে এখানো, বুঝি না। কইলাম না, বিচার না যাইতাম। ও, আচ্ছা, বিচারও নেই। ইয়ে হইছে, আমিও তো না বাজারে যাইতাম, রওনা দিছিলাম। যাও, যাও। আর কাজ কারবার কিতা অর নি? কাজ কারবার না নি? হ্যাঁ। ইটা তো মাতিলাম নাই, চাচা, ইটা তো বিরাট বড় একটা বাড়ি খাইলিছি। খাইলিছি? ইস, বহুত বড় একটা বাড়ি খাইছি। আরে, এত ফুসফুস আবার করতে আছে। যাও, যাও। ও। যাও, যাও, যাও। ইয়া আল্লাহ, আল্লাহ, কারবার বুঝা হারিলেই, হারিলেই বুঝা গেছে। কেরামত ভাই নি? ও ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম। কিতা ওটা, ভালা আছো নি? ও ভাই, এখান যাইতায়? ও বিচার এখানো যাইতাম। ওই যেন, ওই যেন সরকুম, হ্যাঁ। সরকুমে তার বউ ছাড়িছে। আর আমার কাছে খুব বেরিয়ে ধরছেন যে বিচার কান্তা কোনো করিয়া লাইনে কান্তা জোড়া লাগাইতাম। তা আমি তো বুঝি না, তা বিচার আচার করি টুকটাক। তুমি কান্ত কে রে? আমি রো ভাই আইছলাম, ও নয়, গুরু গেছে তুলা পয়সা পাইতাম। কি গু? ও যে কালুয়া, বুঝছো না নি? আর ভাই মাতিয়া লাভ নাই, ইগিয়ে তোমার ইজাত লম্বা লম্বা মাতিয়া, আমার কাছ থাকি 2 লাখ টেকা আনিয়া, এখন তো যা আটাইতে রাইতে আমার হাত হাল পড়ে। আমি তো গেলাগাল ভাই না। এখন তা ভাই পাইছিলাই নি? ও খবর পাই বাড়িত, আমি যাই, বাজাই গিয়া। ও দেখি, ও দেখলাম হে বাজার, ও হ্যাঁ? মরে, ও দেখলাম রেসি আটের ভাই দেখছে খালি। হাসাও নি? ও। ইয়াল্লা, আমি অনু গিয়া বাড়িত গিয়া, তার কি গিয়া কইলো, হে বাড়িত নাই, এখানো গেছে গিয়া। ভাই, এক কাম করো না। তুমি তো বিচার আদালত করো। আমারও কিন্তু, কিলা লইতাম এখানে বুদ্ধি দেরো বাবা। আন্দু দিলাম, আনছে, আন্দু দিলাম। আর কই, ইটা এটা লম্বা লম্বা মাতিছে গিয়া, আর আমার দুবলাই গেছে, তার অবস্থা দেখি আবার। ও, দেখছি তো বালা ড্রেস লাগাইয়া ঘুরে। আর তুমি ড্রেস দেখি দিলাইছো না নি? এখন নাম হইলো কালু আন্ডি, কালু আন্ডি, লওয়া মুশকিল হইব। আমি এক বুদ্ধি দেই। হ্যাঁ। আমার বুদ্ধি যদি শুনো, ও, তো ভাই ভাই। ও, ভাই, ভাই। টেকা কিনা লইতে পারতে নাই। কেস খান কই দে, কেস খান কই দে। মা, ঠিক আছে। বুঝছত নি? 2 লাখ টেকা পাইতায় তো। 2 লাখ, 2 লাখ। ও, মনো করো তুমার 2 লাখর মাঝে যুদি মনো করো 50 হাজার খাইলে 1.5 লাখ পাইবায়। যেগুন পাইবায়, অগুন লাভ। আর না, কিন্তু টেকা লওয়া সম্ভব অইবো। আচ্ছা। তুমি তারা জীবনেও বাইতে নাই, জানি যাইবায়, আর খান যাইবে গিয়া। ও, কেস না কই দেও। আচ্ছা, তো ভাই না। ও, কেস কই দেও, কেস কই দেও। ঠিক আছে, ঠাকু ভাইর বুদ্ধি ঠিক আছে। যাও, যাও। কেস, কেস করি হ্যাঁ। ও, বেশ, যাও, যাও, করিও। ও, ঠিক আছে, যাও, ভাই। আর এরে হুনো, বাদে আমারে জানাইও, জানাইও। ওই, আপনি লাগবো, আপনি লাগবো। যাও, যাও। আপনারা কইবো। অইবো, অইবো, অইবো। হ্যাঁ, হ্যাঁ। এক বুদ্ধি দিছি। কেস না কই দেও। কেস করলে আমার গেছে আইবা দবা এটি। দবা এটি কত লইমু? ভালা অইছে, ভালা অইছে। কেস করলে ভালা অইবো। ভাই, বিছানা করি আই। ও কেরামত দা, আর কত দূর অই যাইতে লাগবো? না স্যার, অউ আইছি। হ্যাঁ? অউ আইছি, বেশি দূর না, আইছি। আগে তুমি কইতে পারছো না রাস্তাগুলা ঠিক না বলে, এই যে নেড়ার মধ্যে কত সময় নেড়া তারতাম। এদিকে ঘুরা কইলাম যাই, কোনা কুনি করিয়া বাইতে, তো গিয়াও দৌড়লাইমু। জানি, আমারে বড় কষ্ট দিল রে বা স্যার, রাগ করে বা স্যার। আমার কথা পয়সা, বুঝা। পয়সা, ডান্ডার চুটে পয়সা তো বার অইবা। আরো কতটা বার অইবা? রাখ, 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 আমার বড় কষ্ট। আরো দূর অইনি? ও, সামনে আইছি, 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 আইছি। আপা, ও আইছি, বেশি দূর না। বেশি দূর না, ওরাইলাম। না, কোন দিবা, কোন দিবা। না, না, চলো, ঠিক আছে। এ দৌড়া কেনে? ও তার ভাই মনে কইয়া কইয়া। তার ভাই? ওই তো, এই তো, খবর কই তুই? ও তো বাপ্পা, বাপ্পা। ও বড় ভাই সাহেব। আল্লাহ, দেখা না, পুলিশ লইয়া আর কেরামত আলী। হে? পুলিশ লইয়া আর। পুলিশ? ও বাবা, বাড়াইছি, পুলিশ লইয়া এমনি বুমুস্তুল মারি ওকে। আরে। আল্লাহ, দৌড়ে ভাগো, দৌড়ে ভাগো। ওই, ওই, দরজা লাগা, দরজা লাগা। আরে, আল্লাহ মারাইলিছে রে তুরা লাগি। মেরু বগি ভাঙ্গি গেছিল তুরা লাগি। আর দেরি করলাম নাই। বিদায় রে বাদে গেলা। ও বা, কেরামত তোর পুলিশ না, তোর বাপ লইয়াই না। তোর বাপ আইন লইয়া, তোর রাস্তা গাঁও লইয়া। কালুয়াটিরে তোর পাইতে নায়। 2 লাখ পাইতে নায়, কালুয়াটিরে পাইতে নায়। কালুয়াটি মনে করলে বর্তমানে গাছর আম অই গেছে। আম গাছো উঠিয়া। ও বইলাম, ও আর সিনেমাটা এখন দেখি। কিতা করতে পারস? স্যার, ও বাড়ি। চলো, চলো। চলো। ও কালুয়ান্ডি বাড়ি। দাও, ডাক দাও। ও কালুয়ান্ডি। কালুয়ান্ডি বারো রে। বারো রে। বারো। ও, হই দে, হই দে, হই দে, দরজা দা। ওই কালুয়ান্ডি। দরজা লাগাইলে নি? চাইতা তো নাই, পুরা দরজা বন্ধ। তার ভাই একটা ওদিকে আইলো, দেখ চাই, ওদিকে দেখ চাই। ওদিকে দেখ, ওখানে দেখ। আজকে তানরে যদি পাইতাম একেবারে বাইড়িয়া হাড্ডি কুড্ডি গুড়া করলাম নে। কতদিন, ওদিকে আও, কেরামত দা, ওদিকে আও। স্যার, ও তোলা স্যার, স্যার, আমি ডেইলি আই, আইয়া তারে বাড়িত পাই না, স্যার। স্যার। তারে পাও না, না নি? না পাই, না পাই। তার ছোট ভাই যেটা দেখলাম, ওদিকে কইলা দৌড়াইলো, ও তো এ কই গেল? গেছে মনে হয়। কালুয়ান্ডি লাগা মেডার তুকাইবা কালি, তাই না নি? ও ভাই, ভাই, বেশ করি ভাই, ভাই, তুকা, তুকা, আরো বেশ করি তুকা। পুলিশ নাই, এখন তোমার নানাই লইয়া তুকা, ও, আর পাইতায় না কালুয়ান্ডি রে। কালুয়ান্ডি বর্তমানে মনে করলে আম অই গেছে, আম। পৃথিবীর সব থেকে বড় বিখ্যাত ফল আম। কালুয়ান্ডি বর্তমানে আম অই গেছে না, আমর গাছ উঠিয়া। বাড়িত তো কুনু মানুষ দেখিয়ার না তারা, না নি? তারা এখনই ঘুমাই দিয়া। ও, ওখানে ছায়াত আনো, চেয়ার ওটা ছায়াত আনো। ও, আইনো রো, ওই ছায়াত আইও। ঠিক আছে, মা। এখন ভাই কাম কিলা হো, চাই দেখি, আরে, কথা আরো না। এই বড় বিপদে পড়ছে, দেখাই কোন দিয়া, এখন কোনো বাজু আইজার নাই। একটা গ্রামর মানুষ কেউরে দেখো নি, দেখো চাইন, আশপাশ। আর গ্রামর কেউরে দেখো। ওই দোকান আইগুন আমার আইতে আইতে তলে আইছে। এখন এই যে মুতি দিতাম জানো করি গুতরে উঠে। ইয়াল্লা, যেখানে বাঘের ভয়, সেখানে রাত হয়। কালুয়ান্ডি এখন কিতা করতা গাছর উপরে? যদি দেখো না লাইন দে তে, বাড়ি আইয়া ফুটকির চাম বইদা তুলি লিবা। ধরিও না রে বাবা, বলে আমি আনা মাতি বইরি মাঙ্গা ধরি। যাও কি তুলা? কেরামত দা, হ্যাঁ। ও লাগা বাড়ির কেউরে পাও নি দেখো, বা গাঁর কুনু মানুষ পাও নি দেখো, আনো চাইন, যাও চাইন। এন্ডে লইয়াও। জানি আমি কে। ও ডায়েরিটা দে। স্যার, এই আসামি তো খুব শিয়ান। ইটা হে শিয়ান করি কয়দিন বাগবো? ইগুরে রাইত ধরতে লাগবো আইয়া। ইগুরে দেখি কালকে বা পরশু রাত্রে 2টার সময় আমরা একবার আই যাইমু। আর রাস্তাঘাট অত বড় খারাপ রাস্তা, যদি রাস্তার ধারে অইতো তখন তো একটু সুবিধা আছিল। এরপরেও আইমু, ঠিক আছে? ঠিক আছে। তাইন বাঁচতে পারবে। স্যার, ও লাগা বাড়ি না আনছি। ধর, ডায়েরি ওটা রাখ। আর তারে আইলে কইবা সন্ধ্যার পরে থানাত গিয়া হাজির অই যিতো বিকালে। আর পারলে আপনিও লগে যাইবা, তার অসুবিধা নাই। ঠিক আছে? ঠিক আছে। চলো, কেরামত দা। বিকালে যদি যায় না, তে কোন সিস্টেমে তারে ধরতাম, ইটা আমরা চিন্তা করমু, তুমি চিন্তা করিও না। আমাদের সাহায্য করবো আপনারা। 100 বার, 100 বার। হালার পুলিশ। যাও, যাও রে পুত অকল, যাও, যাও। যাও, টেকা পয়সা নাই, কালুয়ান্ডি গেছে, যাও। ও ভাই, আমার রোজ টেকা ইয়া পড়িয়া মরি যাইছে, তোর পুলিশ লিয়া, করামতর করামত কুনানোর। হ্যাঁ। আল্লায় বাঁচাইছইন, দেখ, বহুত বড় এক বিপদে বাঁচছি। ও তারা মাথা দিয়ে আসলাম, মুতি দিলাম, মানে, আর 2টা মিনিট তোমরা দুজনে অপেক্ষা করতায়। তারা ধরতে পারছি না, আল্লাহ পুলিশ বুলি ইতা লিয়া আইছে। আল্লাহ, তুমি কানো আসলায়? আমি তো আসলাম এক জায়গা, তুই কানো আসলে? আমি ও উনো আসলাম, উনকা বাগিছি, উনকা বন্ধ দি পড়ি যা। ও উনো বন্ধ আসলে নি? ও বন্ধ উনকা পড়িয়া বাগিছি। ও ফেনির দিকে লুকাইছত না? তুমি কানো আসলায়? আমি আর বুঝছো নি, আমরা থানা যাইতাম, আমি গিয়া ও গাছর উপরে উঠিছি। উনো আসলায় বনো? ও আম গাছর উপরে, তারা আমার মাথার নিচে বইছে, বুঝছো নি? বাঁচি গেছি, যাই হোক। আল্লাহ দে, তুমি পয়সা গুনতা দিবা লাইন করো, বুঝছো নি? ইলা আর জারতে পারছি না, তারার দো। পয়সা নাই, আমি তেমন থাকি। না, অগুন তুমি যে কোনো অবস্থায় অগুন দিবার ব্যবস্থা করো, না কত বাগান রইবা কও? এখন আর দেওয়ার দাম নাই রে, পয়সা নাই রে, না, তুমি বুঝছস রে, বুঝ। বুঝি আর তো তুমি এক লাইন করি অগুন দেও না, এখন বাগান কত রইবা কও চাই? ও, আমি যাইমু কি বিদেশ যাইমু কি? ওগুলা বিদেশ গেলে আমারে নু ফেলাই যাইবা। তুই যাইস কি লগে, কোনো অসুবিধা নাই। আর বাড়ি? বাড়ি আর আল্লাহর হাওলা। তুমি যেন কারবার করি যেন জমাইলে পয়সা, আনিয়া তারার কাছ থেকে দিবা। এখন আমি করতাম কিতা, কারবার করা বাদ দিতাম নি, খাইতাম না নি কারবার করতে। তারা পয়সা গুন দিবা লাইন করো। হ্যাঁ। আইজ 7টার সময় তুমার লাগিয়া থানাত হাজির অইতাম। স্যারে কইয়া গেছইন, তুমি যে কুনু অবস্থায় যাওয়া লাগবো। ও, হুনছো? তুমি যুদি যাও না, মাটির তলে হামাইয়া তারা তুকাইয়া বার করিলিবা। ইয়াল্লা, এখন তো মাটির তলে হামাইলে তো এখন তুকাইয়া বার করিলিবা না নি? অনু ওরা তুমি বিদেশ যাইতায় গিয়া। এখন কানো যাইতাম যে, কই জানি, অনে কিলা কিতা করি কি, হালায় তো কেস করিয়া তখন বিপদি বানাই ফালাইছে। 101 ধারা কেস দিছে গিয়া মনে হয় উপরে। এখন তো কুনু লাইন নাই আমার গেছে, বুঝছো নি? এখন তো বউত আমি বউত বাগাবাগি করছি, কিন্তু আর তো বাগিয়ে দেখি এখন কুনু লাইন নাই। এখন আমরার তো গাঁওর মুসব্বির বেটা দেন। বেটা বুলি বিচার উচার করে, বুঝছো নি? ও, তানর গেছে ধরো গে, তাইন এক লাইন ধরিয়া দিবা তুমি। একটা লাইনে যাইতে লাগবো, নাইলে ও, তানর গেছে যাও, তুমি গিয়া এক লাইন ধরিয়া দিবা তাইন তুমি। আর তানা যদি একলা যাইতে, তখন ধরিয়া বাদাম দেওয়া শুরু করি দিব। চল আমার লগে ওখানে। আচ্ছা, তুমি যাও। তুমি কান্দি দাও, যাইতা কিনি বাড়ি? তের দাও। তুমি আর লগিয়া, একটা লাইন করতে হইব। আয়, এক ব্যবস্থা করি কি করতে হইব। আর নাই, যাই, তোমার তো ধরিয়া নিব কি? তাহলে বাড়িত গেলে মনে হয় পাইবা। ও, বাড়িত গেলে পাইবো না, আমি কই দিলা বিদেশ গিয়া ঠিকই দিতা, মাটির তলে রইলে বার করে দিব। এ, চাচা নি? কিতা রে? কান্দি দেবো, চাচা। আমারে বাঁচাও রে বা। আমারে বাঁচাও, আমি বহুত বড় বিপদে রে বা, দাদা, পড়ি গেছি, আমারে বাঁচাও। কস না, কিতা অইছে? কিতা রে বা? ও বা, ও দেখো বা, কিতা অইছে দেখো আইলায়? ও তো করামত আলীয়ে, বুঝছো না নি? কত বড় ঘটনা ঘটাইছে দাদা, বুঝছো না নি? আমি টেকা 2 লাখ ঋণ আনছিলাম, বুঝছো না নি? এখন হালারে, বুঝছো নি? এখন মাস 2 মাস অই গেছে, আমি ঘুরাইতে ঘুরাইতে, বুঝছো নি? এখন চুপ করি গিয়া কেস করিছে, আর কেস করে এখন দেখি বাড়িত পুলিশ লইয়া আইছে। তে তোমার বুদ্ধি কামো লাগি গেছে, কইছিলাম কেস করতে, করি দিছে। এখন কিতা অইছে? কিচ্ছু অইছে না, চাচা। আর হিবাইতে ফিরিয়া তুমি কিতা কানাকানি করো? ও না, তুই আজ ধরলাম। এখন কিতা করা যায়, কও? এখন তো চাচা একটা সলিউশন দেও, আর একটা বিপদ থাকি মরে বাঁচাও রে বা, কুনু এক ক্ষেত্রে। ওই যে মাটির তলে হামাইও তান জান বাঁচতো না। মাটির তলে হামাই জান বাঁচতো, ওটা তার দিক দিব, গিয়া দিয়া বুঝো, কালুয়াটি বাগড়ি বুঝি পয়সা উদ্ধার করবা। এখন মনে করো আমি মাটির তলে তো লুকাই জান বাঁচতো না। আচ্ছা, এখন পুলিশে কিতা কইছে? এখন পুলিশে কইয়া গেছে আমি আজকে বিকাল করে গিয়া বলে গিয়া হাজির 7টার আগে গিয়া হাজির অইতে গিয়া। আচ্ছা, চাচা, আমি পারতাম না রে বা, 2 লাখ টেকা দেওয়া, ইটা আবার নিয়া দেন, পিটিয়া পিটিবো পুলিশে। এখন এক লাইন করি দেও। এখন তো ইটা থানার মাতো গেলে তো টেকা দেবার খানে পাইলিবো। কিছু টেকা মিল আছে নি? টেকা মিল খান থাকি করতাম, তার এক সমস্যা, তারে ফালাই দিলে। এক কাম করো, অনো জাগা যেখান আছে। ও, এ দেড় পাওয়া জাগা কতখান আছে বুঝি না? বেশ বিকিলে টেকা 60-70 হাজার বিকিব। ও জাগা ওখান আছে মনে হয়। তুই যে বেটা, টেকা কিন্তু আনি করলে কিতা কইছ নি? কারবারও লাগে আছে, চাচা, দুষ খাইয়া বুঝি না, কারবারও। এবারে বেগর অই গেছে কি? আমি তো পারতাম পারবা। চাচা, হ্যাঁ? না রে বা। ওখান থেকে দেখে দেবো, চাচা, ওখান থেকে। এরে, একবার ওরা ভুতুরে বালাই দিতে কিনি। আজ তোমার তো বিপদ দেখা না, চাচা, আমরাও তো এ দেখা লাগবো। তোরা দেখো রে বা, কিছু করিয়া। আমার আর এখন বিচার যাওয়া লাগে। আচ্ছা, যাইবা, হিতা বিচার দিকে ওখান বিচার বড় অই গেছে। কিন্তু আমার টেকা 5000 অ্যাডভান্স দিয়া তুই আছিস, বুঝছো নি? বুঝছি, ও, তো তুমি নিবায় আর অসুবিধা নাই। শুনো, আমার মাত শুনো। টেকা 2 লাখ দিতা, জানো নি? ও, 2 লাখ দিতাম। জাগা বেচা কত বাড়িব? 60-70, 80, ও, ধরো 1 লাখ। তো তুমি মনে হয় 70,000 টেকা দিবায়। হ্যাঁ। আর আমি তোমার টেকা সব মাফ করি দিলাম। আচ্ছা, আচ্ছা, নি চাচা। অয়, অয়। ইলে, ইলে তো দিলাও। আচ্ছা, আচ্ছা, ওই চাচা, দিলাইমু, দিলাইমু, দিলাইমু। হ্যাঁ। এখন মাতিলে শুনো। তোমার মনে 70,000 টেকা তুমি দিলাইবায়। 70,000 টেকা, অয়। না নি? ও, 70,000 টেকা দিমু চাচা। আমাদের শেষ করি দাও, তুমি এখন দিলা কবি আমি ওরা বাদমু। ইস, আর পয়সা যাওয়া লাগে আমার। আবার বাদ দাও, ফের দিমু চাচা, ওখানে বিচার এখন ওখান বড় অই গেছে। শুনো। কাম শেষ, আমার টেকা দিলাইবায়। ও চাচা, তুমি খালি মনে করো আমার বিচার শেষ করি দিবায়। আর তোমার টেকা জাগা দিলাইমু আমরা। ও, সোজা মাত চাচা। এখন তুমি ই ব্যাপারে তুমি আরো সাজা লাগবো। 5টার সময় বেলে কইছি নি? ও, 5টার সময়, 7টার লগে কইছি যাইতাম। তে তুমি বাড়ি যাও। আচ্ছা, আচ্ছা। আর আমি তোরে ফোন করমু, তুমি আইও। 5:30টায় হাঞ্জা যাইতো। 5:30। ও, তুমি আইও, তুমি আমার বাড়িতে আইও, শুনো। আচ্ছা। আজিও করিও। ও, ফেদা করে শার্ট এগু। আচ্ছা, আচ্ছা। আর ফারাম কালঙ্গি হিন্দিও। আচ্ছা, ঠিক আছে। শেষ। আর আমি যেটা কইমু। আচ্ছা। তুমি মানিলিবা কথা। আচ্ছা, অইবো চাচা। বুঝাইছো না কথা? অইবো, অইবো, অসুবিধা নাই। আর আমি কিতা কইতে শিখাই দিমু। ও শুধু এক মাত মাতিবা গিয়া। আচ্ছা, অইবো, ঠিক আছে। আর টেকা মিলাই দিবা, হ্যাঁ? আচ্ছা, সোনার চেইন আছে নি, বাইনি অকসা? অইবো, তোমার বাদে দিও, আমার টেকা 70,000 তুমি দিলাইবা। ও তো তুমি তো শেষ করে দিবা, সোনার চেইন আছে দিলাইবো। ও তো আমার 70,000 টেকা আছে, টেকা দিও, হ্যাঁ? তেরো হাজার যাই কি বাড়িত মনে কয় এখন? আচ্ছা, ঠিক আছে। বাড়ি যাও কি? হ্যাঁ, আচ্ছা, চলো। হ্যাঁ, ভালা অইছে। একটা কারবার লাগাই দিস, তার কেস করায়। এনতে ফাঁসি গেছে না নি? শেষ করি দিমু, 70,000 বালা। করামতে ডাইল গলাইয়া দিলে। যাও, যাও, বাবা, যাও, বিয়ারে মিলিও। আচ্ছা, কও চাই, এটারে যেন কইলা 70,000 দিতা, এখন খান থাকি দিতা? এ, দূর, দূর, আড়ুয়া কানোর। তুই চিনস না নি? আমি কালু আন্টি। পুরা একবারে আসামর মাঝে চিনইন। আমি কালু আন্টি গায়ে বিঘার উঠি দিয়াত। হে কি জাতর এমরার বিচারি? তার লাখান বেটারে কত বেটারে আমি ঠগিয়া খাইছি। কত বড় বিচারি হে বেটা, আর বিপদে চাইত্রানি ফালাইতা, এখান করতে না করতে, আর এখান ফালাই দিতেন। তুই দেখোস না আমি কিতা করি, আমার গেমটা তুই দেখতে থাক। তারে কি করে আমরা টেকা দিতাম 70,000? তুমি যেটা মনে হয় ওটা করো। দে বড় বিচারি বেটা। তুই এখন বিদেশ হুয়াগু উঠে কুলে উঠছিস না, একদিন না করছি। তুই খালি মোর লগে আয়, আমি কিতা করি ওখান তুই দেখিস। আচ্ছা। তারে কিতা করি কানে নিয়ে পৌঁছাই যায়। খালি বেঙ্গর বিচারি অকল ইতা। আরে বাবা, শান্তি ভাই, এটা বুঝতে ওখানে কি কিলা? চাচা, মুসব্বির আলী কানো? ও চাচা, ও মুসব্বির আলী, ও মুসব্বির আলী, হালা বেটা, কি ডাকো শুনে না? ও কানো বা? এরে ও মুসব্বির আলী। আরে। ইয়াল্লা রে বা, চাচা, ও শান্তি ভাই, না রে বা, বুঝতে শান্তি নাই। এই তুই নখন আইলি তুই? আর মাতিও না, বুঝছো নি? আমার এখন তো, আমার বুঝছো মিছে শান্তি নাই, এখন আইছি। 5টার বাদে যাইবার লাগি কইছে। হ্যাঁ। তুমি তো ব্যবস্থা করো রে বা চাচা, আমার বাড়ি শান্তি পাইতরা না। হ্যাঁ? আমার খালি পুলিশর ডর ভিতরে, এই ডরে বুঝছি না, শান্তি পাইতরা, তুমি একটা ব্যবস্থা করো তুমি। তুমি তাকে বুঝাইছো না নি? আগে বুঝছি না, কথা শেষ করো না, তুমি এখন তো লম্বা কথা যাইও না। এখন আমি কেন? ও এখন তো টাকা ডিউটি। দেখি, দেখি, তুমি একটা লাইন করো। দেখি, বন্ধ করে দিলে আসুন। ও, লাগা, লাগা, ফোন লাগা। মাথাত ঘুরায়, মাথাত ঘুরায়। কই আমার মাথাত ঘুরায়? চিল্লাইছে, চিল্লাইছে। ও, নমস্কার স্যার, নমস্কার। নমস্কার। জি, আমার চিন্তা হয় স্যার, আমি ওই যে বিচার আচার করি যে মুসব্বির আলী। জি, জি, জি। না, ওই যে অনো একটা কেস দিয়ে আপনার যে খালু আন্টি যে কিছু টেকা দিত করামতর, ও কেসটা আপনার গেছে। জি অয়, জি অয়। আমারে তো খুব বেরিয়েছি ইয়া। ইগু তো সিধা সাদা মানুষ স্যার। আর আমারে খবরটা শেষ করি দিবার লাগিয়া। জি, জি স্যার। তে জিও করি স্যার, তারা তো 5টার সময় আমি থানা দিতাম না, কোন আইও দিতাম না। ও, তারা 5টার সময় লইয়া আইবার কথা আছলো স্যার। তে কাম আপনে বাসাত থাকলে বাসাত আই যাইতারা লইয়া। আর আপনে করামতরে খবর দিন না, ওটা তো একটা সমাধান করিলাই। মানুষটা বড় সিধা সাদা মানুষ স্যার, দেখবা আপনে আইলে। জি, আপনার ভাই বোন আইলে স্যার। জি, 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 তে স্যার, আপনার বাসাত আইয়ে, হ্যাঁ? যাইমু স্যারর বাসাত। এখন বুদ্ধি কিতা করতাম? তুমি ওটা তোরা বাতাইয়া দেও। বুদ্ধি হুন। এই কইবা বে চাও কি? তোরে যেতা জিকাইমু। আচ্ছা। খালি কইস বে। যেতা জিকাইমু খালি কইস। হ্যাঁ। বে খালি কইস। হ্যাঁ। ও তোর কাম শেষ। আচ্ছা। আর বাদ বাকি সব আমি ঠেলিয়া আনমু, কিলা কিতা করতাম। ওলা কইতাম নি, ওলা কইতাম নি। আমি ওলা পারি তো। না। ওলা কইতাম নি। তে ওলা কই দিস। ওলা কইমু, ওলা কইমু। না, নাইলে বেশ মাতি দিব। ও যেতা কইমু খালি কইস বে। বে। বে, হ্যাঁ। আচ্ছা, ঠিক আছে। ছাগল, ছাগল ওলা কেন? বে কইতাম। দম ল, ছাতি লিয়ে, দম ল, দম ল। এই, ছাতি লিও। এরে। এই। টেকা ইগু বাদে দিলাই। আচ্ছা, ইগু দিলাই রে বাবা। হ্যাঁ। এখন যে মেইন মাতে যেটা নি, ও যে এখন পুলিশে গেছে যাইবো না, নিকেলে মাইর খাওয়া দিয়ে, তুমি কি শেষ করতে পারবা না, মাইর খাওয়াইবা? আমার নাম মুসব্বির আলী। তুমি তো ইটা অত লম্বা মাতে কথা, খালি তাই না, লাইন বিচারা গুড়ি লাগাইয়া দিয়া যায়। গুড়ি লাগাই না নি? তখন তা গুড়ি বালা করে লাগাই দিয়া, বুঝছো? চিন্তা করিস, চিন্তা করিস না। তুই দম ল, আমার ছাতি লিয়ে আইবা। আরে, ও চাচা। উবা। পারবায়নি, পারবায়নি। উবা। ইটা পারবা, ইটা পারবা। কি হাল করে মানুষটা? ইগু চারিবাদি টেকা খাইবে, ইগু দুমকি বাটুয়া। ইগু না হবাই দিকে টেকা খাইবো, আমরার কাছ থেকে খাইবো, খাইয়া আর বুঝুনি, কুত্তি সামুয়া বালে বুঝুনি, আরো নিয়া বালা। তাইন তো দেখি যে বিচারো যায় না, আবার গুড়ি লাগাইয়া আইন বিচার। গুড়ি লাগাই তো বুঝছি, তো এখন নিয়া হলো নি, থানাত পালাই তো উল্টে লাড়ি দেন, বাদাম তেল দেওয়াল লোয়ার। আর বাদে আবার আরো বড় একটা চিন্তাও আছে মাথাত, বুঝছো নি? ইগু করামত বেটার কাছ থেকে যদি না পয়সা কড়ি খাইতে তো শেষ। না, ইটা চিন্তা করিও না, আল্লাহর ওলা চলো, যে বাজিল হয় এমনি লইবো। কিতা ছিল খালি? না, চাচা, ওই, এরে, পারবায় তো। সব শিওর তো, নানি? আমার নাম মুসব্বির আলী। মুসব্বির আলী যাইবা, সকল তো হইতে লাগবে। আচ্ছা। কোন খালি আমি জানান কুছ খালি কইস। খাইছিস নি কোনো ভাই? চুপ, চুপ। তুই না মারবি, খাইতাম কি? আর খাই না কোনো ভাই? আমার লগে, আমার লগে, লগে, লগে। শিওর তো, দাদা, পারবায় তো, জানি। ইস। আয়, চল আমার লগে। ও, দাদা। হ্যাঁ? না, কিন্তু আমি বিপদে লাগি না, তোমার একটু বিশ্বাস করা যায়, তুমি কিনা কোন বিপদে নাই দিবা। বিপদে লাগি না, মাইর খাবাই না নিয়া। আমি আমার লগে আয়। তোমার বিশ্বাস একটু কম আছে, বুঝলি? তোমার দিকে বেড়া লাগাইবা। কিন্তু না। আইও, আইও, আছে, বিশ্বাস আছে, আছে, বিশ্বাস আছে। মা, মালুম ঠিক আছে। সব রেডি, সব রেডি। খালি পিঠা খাওয়াইবা নি পুলিশে নিয়া? খাওয়াইতে না, পুলিশর বাড়িত যাইতরা লইয়া, না, ও তো যাইতরা না, তা না। এরে, এগে লাঠি কিবা গরম করি থুয়া। না, না, আমার লগে। আর তুমি মাইর খাওয়াই দিতে না, আল্লাহ, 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 আল্লাহ। আমার লগে। আচ্ছা, শুনো, তুমি যাও, আমি পুলিশ খুব ডরাই। আচ্ছা, আচ্ছা। থাকস না, একটু থাকস না। না, পুলিশ আমি খুব ডরাই, তুমি যাও, আমি না। ও, আমি যাইতাম। আমি তো আমি খুব, খুব, না, না, না। ও ভাই, ও ভাই, ও ভাই, আয় মা, ডরাইস না, আমি আছি তো, বিশ্বাস কর। এরে ভাই রে, ভাই রে, দাঁড়িয়ে গেছি। আয়, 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 আয়। আর আমি করে দিয়ে যাই রে। আয়, আয়, ওই, আয়, ডরাইস না, ডরাইস না, শেষ করবো আমি। আমার বিশ্বাস হতো না, খালি টেকা, টেকা তুমি দিয়ে রাখিস। এই যে, এই যে। স্যার বাসাত নি? ও স্যার। নমস্কার স্যার, নমস্কার। নমস্কার, নমস্কার। আইছইন নি? ও, আমরা যাইতাম আছলাম। এই বুসুত বাসুত করে কি, লুকালুকি করে কি? ও তো, ও তো, কোন নাম খালু আন্টি, খালু আন্টি, আমরা দেখছি না তো। ও, এ নি? হ্যাঁ। ওই, চা, চেয়ার আন। হ্যাঁ। আমি স্যার, দেন, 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 স্যার। ওই বস, আপনি কষ্ট করবা। বইন, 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 বইন। বইন, বইন, স্যার, আপনি বইন, বইন, আমি দাঁড়াই, আমি দাঁড়াই। এই, উবা, উবা, উবা। ও, হে খালু আন্টি। হ্যাঁ, নানি। আপনার ফাইন না তো গিয়া। যাই গিয়া। ওই, তুই তার টেকা কেনে দেস না? কর্মকর্তারে ডাক দে। এ, মুসুমি তারিবা। ও, তোমার বুঝি কিছু লেনদেন তার লাগি, আপনি কেসে বুঝি করছেন? আল্লাহ, দোয়াই রে, হাবি তুলি আইছো নি? ও, হাবিরে আমারে ধ্বংস করছে। আমি বুঝলাম না, ই আড়ুয়া ফুয়া গুতার কিতলে আপনি তো উঠে খালি। আড়ুয়া? আমি তারে চিনইন নি? কি জাত লাম্বা লাম্বা মাতিয়া মালা গিয়া গিয়া হে আমারে, টেকা গুনে নিয়া আইজ 6 মাস যা আটানি ফাট তোলার খান ফুললো আমার, আমি জ্বালায় জ্বলতে জ্বলতে গিয়া আমি আশ্রয় লইছি পুলিশর আচ্ছা, আশ্রয়। এখন স্যার, ইগু আড়ুয়া মানুষ। আপনে কইন আড়ুয়া, আর তাইন কইন হে কাজ কারবারর লগে পয়সা ইয়ে করছে, নিছে, কাজ কারবারর লগে নিছে, তানরে লাম্বা আত লাম্বা পাও দেখাইছে। আর আপনে কইরা আড়ুয়া, আপনে তো সমাজর বউত বড় মানুষ একজন। টেকা কিরকম দিলা, কইন চাইন? আইয়া কইলো, "চাচা, আমি তো খুব বিপদো পড়ছি, আমারে থুড়া টেকা দেউক্কা, আমি আপনারে দিলাইমু। যেলা আপনে কইবা অলা দিলাইমু, থুড়া কারবার করতাম।" দেখলাম মানুষটা পাওয়া ছাড়ের নায়, খুব বিপদো পড়ছে। কইলাম, "যা বা, আচ্ছা, যে সময় আইয়া আমার ধার লইছে, তে আমি তো মানুষ উপকার করি, টেকা 2 লাখ টেকা দিছিলাম, অউ কিও দিলাম।" হ্যাঁ, অউ কিও দিলাম, খানো যে আমি টেকাটা দিলাম। দিলাম যে খানো আর তার পাত্তা পাই না। অউ আপনে আমার কথা দেখি দেখবা, আমি অখানে আপনার ধার লইছি। আচ্ছা, আপনে যেন 2 লাখ টেকা দিলা, এ 2 লাখ টেকার বেটা নি, তারে 2 লাখ টেকা দিলাইলা? ইতা তো অখন বেশ ধরছে, আপনে ই সময় তারে দেখছইন না তো। ওই খালু আন্টি, তুই তান 2 লাখ টেকা এরকম নিছলে নি? হ্যাঁ। এই, বে বা কস কি? পয়সা নিছত, পয়সার মাত মাত। বালা করি ক, পয়সা নিছত নি? মুসব্বির আইলা। এই মানুষটা খালি বে বে কয় কি? কুছু বুঝলাম না। স্যার, আপনারে কইলাম মানে মানুষটা আড়ুয়া, বুঝছইন নি? এ কইলে মুসব্বির আলীয়ে টেকা খাইলাইছে। আমি আর রদ, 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 বালা ফুয়াগুরে আড়ুয়া বানাইলাইছি। আসলে আমার রদ করিলাইছে, রদ করিলাইছে। না স্যার, আমার যে মুসব্বির যে কইতরা যেন আড়ুয়া, ই আড়ুয়া নায়। এ বালা আছিল না নি? ওরে বা, ইতা কিতা আছে ইনো আরো? আমি কিতা বুঝবাই বালা করি মাত। ও, বুঝছইন নি? বইন স্যার, বইন, বইন। ইনো কিতা একটা আছে। পয়সা নিছত, আর অনো বে বা মারারে। আপনে তো সমাজর একজন বিচারি মানুষ, আপনে ওটা তার সমাধান করি দেইন। কেন ইটা ঝামেলা আমরা চাই না যেন থানার ই কেস বেস ইটা আমরা সমাধান করি। ইটা আপনারা বাইরে থাকি সমাধান করইন না। তুমি বেটার টেকা নিছলায় নি, বেটা থানাত কেস করছে নি টেকার লাগি, টেকা নিছলায় নি? বে। এই, তুই ঠিক করি মাত, টেকা নিছলে নি? মাত ঠিক করি। এই যাবি যাইছত নি? বে। ওবা, মুসব্বির দা, ইনো তো আমি দেখলাম একটা মানে সমস্যার সম্মুখীন অইছি আর। আমি পয়সার কথা তারে জিগাই, হে খালি বে বে করে। ইটা কিতা কুছু বুঝলাম না। আপনে ওটা তা কইলাম সমাধান করিয়া দেইন না। স্যার, আমি আপনারে ফোনো কইলাম মানে, ইগু আউয়া মানুষ, ইগে মাত জানে না। ও হে তার ও তুমি বকো ভাত খাইছো নি, কইবো বে। বা জোর করছত নি, কইবো বে। যেতা কইবা তারে কইবো বে। তারে আবার জিগাও না ভাত খাইছো, জিগাও, জিগাও, জিগাও। কিতা রে, ভাত খাইয়া আইছত নি? বুঝছো নি? ও তার শব্দটা অইলো বে। আর করামত মিয়া যে আউয়া ফুয়াটার উপরে ইখান তা করা অইছে না, বুঝছো নি? ও স্যার, মানুষ ইগু বালা, যে টেকা দিবো করিয়া, কুন বেশ ধরছে। ওই বেটা, তোর বাড়িত বইয়া যে আমি টেকাটা দিছলাম আনিয়া, তুই কইয়া আইছলে, আমি টেকা লইয়া তোর বাড়িত বইয়া দিলাম আনিয়া, খাইলি সত্যি? হ্যাঁ। এ বেটা, জুত করি মাত, ই বে বে খালি করস কি? টেকা আনতে সময় গিয়া বে বে করলে নি? হ্যাঁ? এখন তো বদলামি করিস তুই, টেকা গুন দিবে করিয়া মাত। বে। ইতা আরেক আরম্ভ করলো রে, বে বে করা। হ্যাঁ? ও যে তোর টেকা দিলাম, ইতা কিতা কাগজ দিছলাম নি? ও তো বে। আসলে মানুষ ইগু, আপনারে কিতা কইতাম? জি না, মুসব্বির দা, হ্যাঁ। কিতা একটা ইনো আছে। না, না, আমি কই হুনো, যদিও তুমি তারে 2 লাখ টেকা দিয়া থাকো, অয়। তো আরো মানুষ টেকা 2 লাখ দিলা কিলা? ই তো এখন বেশ ধরছে, টেকা দিব করিয়া। হ্যাঁ? ই তো ইয়া বেশ ধরছে। ওবা, বালা করি মাত, বেটার টেকা নিছলে উছলে নি? বে। অনুভব। স্যার, এখন মাত অইছে ইগু তো আউয়া, ইগুর বিচার যদি আপনে কোর্টে চালান দিলাও, তো টেকা কোনো সৌদ বা হইতো না। মানুষ আসলে আউয়া। আর ই মাঝে 2 লাখ নিবো দুই না, মানুষটা দেখো না, পেঁয়াজ দেখো না। মানুষটার বেশ দেখো না। এর মাঝে 2 লাখ টেকা দিলাও কিলা? আর আউয়া মানুষ। আমার মনে হয় ইনো কিছু করার নাই, বুঝছইন নি কথা? আর কিতা করতা আপনে দেখইন, আর যদি আপনে কইন বান্ধিয়া থানা দিতা, জেলো দিতা, সেটা কইনা করবা কিতা? ওই, লাস্ট তোরে জিগাইলিয়ার, তুই তার টেকা দিতে নি না, না? বে। স্যার, যেতা মাতো না বে কইবো। ই মানুষ আর ছুটি লেউয়া। বাবা, কেরামত মিয়া, তুমি ওই যে আড়ুয়া মানুষটারে যেন করা যে 2 লাখ টেকা দিছো। বিশ্বাস, আজ ইনি বিশ্বাস, এখানে মাততে পারে না, সাক্ষী না। আচ্ছা, দেখছো ইতে সময়? লেখাপড়া আছে নি? না বা, ইটা এক ইয়ে হাত পুরা করে। কি মাত মাতো? তোমার লেখাপড়া নাই, কোনো সাক্ষী নাই, কিচ্ছু নাই। তোর কথা হুনিয়া যেবায় মনে ধরো বা আটিয়া নেড়া সেরা কিচ্ছু চাইছি না, ওগুলো ধরবার লাগি ইয়ে করছে। আমরা তো মনে করছি বালা মানুষ। আউয়া মানুষ, আউয়া, হ্যাঁ? আউয়া মানুষ, আউয়া। যা। এই, এটা বার করে দে। যা, আরে বা, আমরা দিও না, নেড়া ভাঙ্গাই লইতরা, তুমি খাইয়া কোনো কাম নাই। বইন স্যার, বইন, বইন, বইন। বার অইছি ডিউটিত যাইতাম। ও স্যার, আপনার কষ্ট? বুঝছো নি? হ্যাঁ। এখন আমরা খুব ইমার্জেন্সি, আমরা ও পিডাব্লিউডি মিনিস্টার আবার বাড়ি গ্রাম আইতা। হ্যাঁ, হ্যাঁ। আর কষ্ট করলায় তো, তুমি থাকায় ভালা অইছে, না তো সরল সুজা ফুয়া করি আমরা আন্দাজি ধরিয়া ইয়ে করলাম মনে। স্যার, নমস্কার কর। হ্যাঁ? দে। না, স্যার, স্যার। অইব, ঠিক আছে, ঠিক আছে, ঠিক আছে। যাইন, আপনে ওটা ইয়ে, তারে ইয়ে করি দিন। আমার লগে আয়, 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 আয়। গ্যারেজ থাকি বাইক ওটা বার কর। মুসব্বিরে বার করাই দিছে। আমি যদি কেস না করিয়া আগে মুসব্বিরে ধরতাম, তে মনে হয় আমার টেকাটা আমি পাইলাম মনে। আয় রে বাপ রে বাপ, 2 লাখ টেকা রে বাপ, আমার হারাম গেল। মুসব্বির আলী গেছে, কেউ চিঠা গেছেন না। বুঝছো? এখন বিয়া করছে, আমার তো সেই শেষ হবে, আয়। বিয়া এখন করছে। দেখছো তুই, এখন বিয়া পয়সা গুলো আনি দে আমারে। ওই, কিবা শেষ করি দিছি, এখন বিয়া করছিস কি? মাতস না। এই, পয়সা দে, পয়সা, পয়সা। আমি কই আর আমি বে। 70 হাজার ফুরাই দিছি জানি। বে। হ্যাঁ? বে। মারি। বে, তোরে হনো কইবার লাগি কইছি, মোর গেছে নাই। বে। এই। বে। ইতা মাতস, এখন আর বে কইস না। এখন পয়সা দিতে, হুন। বে। 70 হাজার ফুরাইলাম দিতে কইয়া। হ্যাঁ? হ্যাঁ। এখন ইতা তো হনো কইতে বিচার শেষ অই গেছে, এখন আমার পয়সা দে। বে। তোর বেটা পয়সা, পয়সা, 70 হাজার। এই যে, তোরে কইছি, হনো বিচারো বে কইতে, আমারে বে কইতে, তুই তো বালা মানুষ, আমি বুঝবাই যার। এখন তুই বে হনো কইতে, ইনো শেষ, বিচার শেষ তো। তোর রক্ত অই গেছে, আর আমার পয়সা দে। আমারে যে 70 হাজার ফুরাইছিলাম, কোন দিতে? মারি লাইছে রে, তোরে বে ইনো না, বে হনো কইতে কইছি, ইনো বে কস কি বে, আমার টেকা দিতে, টেকা। আরে বেটা, মুসব্বির আলী বহুত মাত্রে ফাম দিছিলা। আর আইজ তুই মুসব্বির আলীরে ফাম দিলে। আর বুঝছি আমি, আমি তোরে বহুত বিপদে বাঁচাই দিলাম। আর আইজ মুসব্বির আলীরে তুই ফাম দিলে। 70 হাজার ফুরাইছিলাম, বাবা, 70 হাজার। যা, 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 যা। হ্যাঁ? যা। হায় রে, হায় রে। মুসব্বির আলী বহুত তোরে ফাম দিছে। কিন্তু এমন ফাম দিল, হ্যাঁ? এমন ফাম আমারে দিল। হায় রে, হায় রে। আই বাবা, বেটাকে ফাম খাইছি। আর না, আর পয়সা লইয়া বিচার করতাম না। আগে আমার হেঁটে দিল। মুসব্বির আলী বহুত তোর বিচার করতো। কিন্তু ইলা ফাম বিচারও পাইছি না। আই মুসব্বির আলী ফাম লইছি। হায় রে। যা, আইতা না, বিচার বিচার নাই তা। যাই। দূর, এখন আমি বে কইয়া কিতা করতাম? এই রে মুসব্বির, যে ফাম দিছি, আখের তো সুরা জিন্দেগি, মরবার আগে তো ইরিয়াই দিলাইব। বুলে, খাগুরে বাঁশ দেওয়াত গেছলাম। এ আইছে মরে বাঁশ দেওয়াত, তোমারে বাঁশ মারি দিলাইছি আমি। যে বাঁশ দিছি, মরার আগে তো খিয়াল রইব। খালি ওয়াইনি গায়ে বিঘার উড়ে দিয়া, পুরা দেশবাসী এলাকার মাথা, দেশবাসী না, আসামবাসী এলাকার মাথা তাই। হুশ ঠিক করি আরবার বাঁশ দেওয়াত আইও। এখন তো তোমার জিন্সের প্যান্ট লাগাইয়া, স্যুট কাট লাগাইয়া, এখন বিকালে মেলাত বারাইমু। जब भी कोई लड़की देखो मेरा दिल दीवाना बोले, बोले, बोले। হে মারে দিছি বেড়ো বেজুইতে, ওলে, ওলে।